안녕하세요. 진안의 다락방입니다. 오늘은 럼페 스테이튼 스킨을 읽어보겠습니다. 햇빛이 찡찡 빛나고 있어요. 럼페 스테이튼 스킨. 옛날 옛적에 마법사의 저주를 받아 거짓말쟁이가 된 사람이 있었어요. 원래부터 거짓말하기를 좋아했지만 저주를 받고 난 뒤부터는 거짓말을 하지 않으려는데도 거짓말이 나왔어요. 시도 때도 없이 나오는 거짓말 때문에 화가 나서 아내가 떠나버리자 거짓말쟁이는 할 수 없이 입을 꾹 다물고 지냈어요. 그런데 하루는 길에서 우연히 왕과 마주치자 자기도 모르게 엄청난 거짓말을 하고 말았어요. 폐야, 저한테 딸이 하나 있는데 지프로 금을 만드는 희한한 재주가 있답니다. 마침 왕은 무척이나 금을 좋아하는 사람이라 아주 기뻐하며 말했어요. 오, 그렇다면 내일 당장 딸을 성으로 데려오시오. 집으로 돌아온 거짓말쟁이는 뜬 눈으로 밤을 새웠어요. 스스로 탔다며 후회했지만 별다른 방법이 없었지요. 아침이 되자 하나밖에 없는 딸에게 좋은 옷을 입혀 성으로 데려갔어요. 왕은 보통 때와 달리 일찍 일어나 금 만드는 아가씨를 기다리고 있었어요. 어서 오시오. 아버지 말대로 지프로 금을 만드는 재주가 있다던데 어서 그 재주를 보여주시오. 만약 아버지 말이 거짓말이라면 두 사람 다 목숨을 잃게 될 거요. 딸은 아무것도 모른 채 아버지에게 이끌려 성에 들어갔다가 왕의 말을 듣고 깜짝 놀랐어요. 그리고 이 모든 것이 아버지의 거짓말 때문이라는 걸 눈치챘어요. 왕은 거짓말쟁이의 딸을 집이 가득한 방으로 데려갔어요. 그러고는 엄한 얼굴로 명령했어요. 내일 새벽별이 뜰 때까지 이 방에 있는 집을 모두 금으로 바꿔 놓아야 하오. 그러고는 방문을 걸어 잠그고 복도 저쪽으로 멀어져 갔어요. 홀로 남겨진 거짓말쟁이의 딸은 그만 울음을 터뜨리고 말았어요. 거짓말쟁이의 불쌍한 딸은 울고 또 울었어요. 그때 어디로 들어왔는지 갑자기 난쟁이 하나가 나타났어요. 아가씨, 그 울음소리 때문에 잠도 잘 수 없고 먹을 수도 없어요. 도대체 왜 그렇게 슬피 울어요? 거짓말쟁이의 딸은 계속 흐느끼면서 말했어요. 새벽별이 뜨기 전에 이 방 안에 있는 집을 모두 금으로 바꾸어 놓으래요. 그렇지 않으면 왕이 아버지를 죽이고 저도 죽일 거래요. 하지만 난 마법사가 아니에요. 짚을 가지고 어떻게 금을 만들어요? 그러자 난쟁이는 그런 일은 아무것도 아니라는 듯 말했어요. 사실 그 난쟁이는 요정이었어요. 아주 불가능한 일은 아니지요. 그런데 내가 이 짚을 금으로 바꿔주면 아가씨는 내게 뭘 줄 거예요? 거짓말쟁이의 딸은 다시 슬피 울면서 고개를 저었어요. 아, 어쩌면 좋아요. 저는 가진 게 아무것도 없어요. 그래도 제발 가지 마세요. 저를 도와주세요. 거짓말쟁이 딸이 구슬피 울며 애원하자 난쟁이는 잠시 생각하다가 말했어요. 내가 아가씨를 도와주면 왕비가 되어서 낳은 첫 번째 아기를 나한테 준다고 약속해요. 거짓말쟁이 딸은 선뜻 대답을 못했어요. 나중 일이라고는 해도 자기 아기를 남한테 줄 수는 없었거든요. 하지만 자기처럼 가난한 사람이 왕비가 될 리 없다고 생각했기 때문에 난쟁이 말대로 그렇게 하겠다고 약속을 했답니다. 그제서야 난쟁이는 일을 하기 시작했어요. 밤새도록 짚을 만져서 금을 만들었지요. 새벽별이 뜰 때쯤 난쟁이는 일을 마치고 성을 떠났어요. 그러자 곧 왕이 나타났지요. 왕은 휘둥그레진 눈으로 방 안 가득 쌓인 금을 바라보았어요. 그러고는 그게 진짜 금인지 가까이 다가가 만져봤어요. 정말 놀라운 분이로군요. 무례하게 굴었던 걸 용서하시고 나와 결혼해 주시오. 당신 아버지께는 바닷가의 성을 선물하겠소. 이렇게 해서 거짓말쟁이의 딸은 왕과 결혼하게 되었고 결국 그 나라의 왕비가 되었어요. 어느 날 세월이 흘러 왕비는 아기를 낳았어요. 첫 왕자를 얻고 기뻐하는 왕과 온 나라 백성들이 축복에 둘러싸여 꿈같이 행복한 나날을 보내고 있었어요. 물론 난쟁이와의 약속은 까맣게 잊었어요.
그러던 어느 날 난장이가 나타났어요. 왕비님, 이제 약속을 지키세요. 난장이는 다짜고짜 이렇게 말했어요. 왕비는 그제서야 그 끔찍한 약속이 생각났지요. 왕비는 부들부들 떨면서 아기를 껴안았어요. 안 돼요. 내 아기를 줄 수는 없어요. 대신 금을 드릴게요. 제발 아기를 데려가지 마세요. 예전에 지프로 가득 찬 방에서 그랬던 것처럼 왕비는 슬피 울기 시작했어요. 이렇게 울어대니 아기를 데려가봤자 왕비님이 그 울음소리 때문에 잠도 잘 수 없고 먹을 수도 없을 거예요. 좋아요. 그럼 이번엔 나와 내기를 해요. 사흘 동안 시간을 줄 테니 내 이름을 알아내세요. 그러면 왕자를 데려가지 않을게요. 난장이가 사라지자 왕비는 책상 앞에 앉았어요. 떨리는 손으로 기펜을 잡고 생각나는 대로 이름을 써 내려가기 시작했어요. 밤을 꼬박 새워 쓴 덕분에 온갖 이름으로 가득 찬 종이가 10장도 넘었어요. 아침 해가 떠오르자 난장이가 돌아와서 물었어요. 왕비님, 내 이름을 알아냈어요? 왕비는 종이에 써놓은 이름을 대기 시작했어요. 페드로예요? 아니면 존? 아니면 앙리인가요? 난장이는 깡충깡충 뛰어다니며 깔깔 웃었어요. 아니, 그보다 더 어려운 이름이에요. 왕비는 서둘러 또 다른 이름을 댔어요. 그러면 마르크예요? 가브레일인가요? 난장이는 배를 잡고 웃으며 소리쳤어요. 내 이름은 더 어렵다니까요. 그러면서 내일 다시 오겠다고 사라졌어요. 왕비는 아기를 재워놓고 다시 기펜을 잡았어요. 이번에는 그다지 흔치 않은 이름을 떠올리려 애썼지요. 아침이 가고 저녁이 오고 밤이 되었어요. 왕비는 앉은 자리에서 꼼짝 않고 열심히 괴상한 이름들을 생각해냈어요. 다음날 아침 해가 뜨자 난장이가 돌아와 물었어요. 왕비님, 내 이름을 알아냈어요? 왕비는 수북히 쌓인 종이를 들고 하나씩 읽어 내려가기 시작했어요. 코끼리 깃털? 원숭이 뿔? 개미 귀? 하하하, 그런 것보다 훨씬 더 어려운 이름이에요. 훨씬 더 어렵다고요. 내일 다시 올게요. 내일이 마지막이라는 걸 잊지 마세요. 만약 내일까지 내 이름을 알아내지 못하면 난 왕자를 데려갈 거예요. 그리고 다시는 왕비님이 찾을 수 없는 곳으로 멀리 떠날 거예요. 난장이는 다시 깡충깡충 뛰어서 사라졌어요. 왕비는 이제 너무 두려워서 울 수도 없었어요. 더 이상 생각나는 이름도 없었지요. 다급해진 왕비는 시종장을 불렀어요. 지금 곧 발빠른 사람들에 구해 온 나라를 뒤지도록 하세요. 어떤 수를 써서라도 깡충깡충 뛰는 난장이 요정 이름을 알아오게 하세요. 왕비는 하루 종일 방 안을 서성거리며 생각했어요. 과연 난장이 요정의 이름을 알아올까? 만약 아무도 난장이의 이름을 알아오지 못한다면 내 아기는 어떻게 될까? 제발 알아낼 수 있어야 하는데. 저녁 무렵 심부름을 갔던 사람들이 돌아왔어요. 하지만 아무도 난장이 요정의 이름을 알아오지 못했어요. 왕비는 이제 거의 쓰러질 지경이 되었어요. 그런데 그중 한 사람이 갑자기 생각난 듯 말을 꺼냈어요. 참, 왕비님, 도시 세 군데를 돌고 어느 숲을 지나는데 웬 노랫소리가 들려서 나무 뒤에 숨어서 지켜봤죠? 그랬더니 난장이 하나가 모닥불 주위를 깡충깡충 뛰면서 이런 노래를 부르는 거예요. 달은 들어가고 해야 나와라. 왕비는 요람을 흔들며 울고 있겠지. 하지만 내일이면 왕자는 내 아기. 어렵고 어려운 내 이름이 럼펠스티트 스킨이란 걸 아무도 모를 테니까. 소파에 몸을 기대어 간신히 앉아있던 왕비가 그 얘기를 듣고 벌떡 일어났어요. 바로 그거예요. 그게 난장이 요정의 이름이에요. 다음날 해가 뜨자 어김없이 난쟁이 요정이 나타났어요.
아기 주위를 깡충깡충 뛰어다니며 물었지요. 왕비님, 내 이름을 알아냈어요? 왕비는 싱긋 웃으며 이름이 적힌 종이를 뒤적였어요. 왕비는 일부러 엉뚱한 이름을 댔어요. 종소리인가요? 아니면 피리? 꽹과리? 난장이는 금방이라도 아기를 아르려는 듯이 손을 뻗으며 깔깔댔어요. 하, 그런 것보다 훨씬 더 어려워요. 훨씬 더 어렵지요. 자, 왕비님, 이제 그만 아기를 데려갈게요. 그때 왕비가 소리쳤어요. 잠깐만요. 아직 얘기가 안 끝났어요. 이것도 아니고 저것도 아니고 그러면 혹시 럼펠스틸트스킨인가요? 그때 갑자기 어디선가 개구리 2,000마리, 도마뱀 3,000마리가 날아와 난장이 요정에게 쏟아졌어요. 사람들에게 이름이 알려지면 마법을 잃게 되고 마법을 잃게 되면 벌로 사람들 앞에서 망신을 당하는 거였어요. 난장이는 개구리와 도마뱀으로 범벅이 된 채 부끄러워서 쩔쩔매며 어디론가 사라졌어요. 그 뒤론 영영 나타나지 않았지요. 왕비는 아기와 함께 행복하게 살았습니다. 그리고 다시는 지키지 못할 약속 따위는 하지 않았답니다. 안녕.